เอา สวัสดีครับ ทักทายกันยามเช้าๆ อีกคือเก่าพี่น้อง พ้อกันเช้าวันที่ 10 สิงหา ปี 65 พ้อกันบรรยากาศ แรกๆ ก็แจ่มดีอยู่พี่น้อง ไปมาครึ้มเข้าอีกล่ะ มารอลุ้นนำกันเด้อพี่น้องมื้อนี้ มาสองแผนมื้อนี้ แผนแรกก็สิเป็นเก็บเห็ด หลังจากนั้นก็สิเป็นขุดมันนก มันน้อย มันเทียนล่ะพี่น้อง มาลุ้นนำกันว่าสิได้สิหมานเห็ด หรือว่าสิได้สิหมานมัน เอามากับยายเกดพี่น้องมื้อนี้ สวัสดีค่ะ ลุ้นนำยายเกดเด้อจ้ามื้อนี้ มาสองแผนเด้อมื้อนี้ เอาลุ้นนำยายเกดพี่น้อง สองแผน แห่งหมานเป็นผึ้งขาว อุ้ย จะมางามแต่พี่น้อง อุ้ย ขา ป๊าด อันตันอยู่ ขาสั่นๆ เนาะ เออ ดอกหนึ่ง มาเงียงใส่กันแท้เนาะ มันขึ้นบ่ได้ มันคาฮากไม้ ปุ้ย ขาพี่น้อง เอา แผนแรกเป็นแผนหาเห็ดพี่น้อง ส่วนแผนสองอัน เบิ่งอุปกรณ์ แต่ละอุปกรณ์ ข้างหลังนั่น โอ้ย เกือบ นี่นะมันสิลงถิ่มพี่น้อง เอา พะรุงพะรังแหน่เด้อพี่น้องมื้อนี้ กะต่ากะสองหน่วยเทิงเสียม เอา รอลุ้นนำกันเรื่อยๆ พี่น้องมื้อนี้ ก็สิเป็นการขุดมันนก มันน้ำ มันน้อยนี่ล่ะพี่น้อง กับการเก็บเห็ด พ้อเห็ดก็เก็บเห็ดพี่น้องมื้อนี้ เครือมันบ่ เครือมันของหลุมเก่าเขา บ่มีหัวดอก เครือน้อย เครือน้อย เป็นมันนกล่ะพี่น้อง มันนกหรือว่ามันเทียน เป็นมันป่าธรรมชาติ ก็มีรสชาติหวาน เหนียวนุ่มดีพี่น้อง แซ่บคือกัน บวด เอาไปเฮ็ดมันบวดก็แซ่บ ขาลายจุ่มงามๆ เฮ็ดหยัง ผึ้งขาลายเห็นเทิงโพด เอ้า เลย ดอนนี้หลักๆ ก็สิเป็นผึ้งขาลายเด้อพี่น้อง โอ้ จุ่มงามอยู่ตัวละ งามๆ ลุ้นนำกันเด้อพี่น้องมื้อนี้ เป็นการมาสองแผน แผนแรกขุดมัน เก็บเห็ดก่อนพี่น้อง หลังจากนั้นก็สิขุดมันนก มันน้ำ มันน้อยนี่ล่ะพี่น้อง อู้ พี่น้องงามแฮง คือมางามแท้ ผึ้งขาลาย เอานี่จุ่มหนึ่ง แทบบ่มีบานเด้อพี่น้อง ขาลายสิเกิดใหม่เรื่อย เกิดใหม่เรื่อยเนาะ ตัวนี้เป็นบานพี่น้อง มันใส่ได้อยู่เด้อ บานยังโอเคอยู่ กำลังบาน อุ้ย ขา ผลดอกหนึ่ง ตัวนั้นเหลือจักเคิ่ง เหลือหลายเคิ่ง เอ้า ตอนสวัสดีพี่น้องที่แรก ฟ้ายังแจ่มอยู่พี่น้อง ตอนนี้เริ่มครึ้มเข้าอีกละ จุ่มงามแฮง อุ้ย พี่น้อง ขา อุ้ย ดอกนาขาใหญ่ดี พ้ออยู่ว่าทางบุญ พ้อ ดอกบานแต่งามอยู่ เมื่อวานนี่สิจุ่มเนาะ เมื่อวานจุ่มงามเลยนี่ อีกดอกหนึ่ง โอ้ย เบิ่งเด้อพี่น้อง ขา ขา โอ้ย ขาแหม ดอกนาขาใหญ่ดีแฮง อีกดอกหนึ่งงาม ๆ เฮ้ย ดอนนี่หลักๆ ก็สิเป็นผึ้งขาลายเนาะ ดอนนี่เป็นผึ้งขาลายล้วนๆ ล่ะพี่น้อง เห็ดอื่นมีปะปนนิดหน่อย เอา อีกดอกหนึ่ง พี่น้อง ขาเป็นขาอีกแล้ว เอา เขาทาอยู่เด้อพี่น้องมื้อนี้ เบิ่งแน่ ได้แกงแล้ว ได้เป็นโลแล้ว ได้เป็นโลแล้ว ได้แกงใหญ่แล้วพี่น้อง จักดอกสองดอกบ่ เบิ่ง เบิ่ง แพ็คคู่ เห็นแต่ใบตอง โอ้ย อย่างงามตัวละนะ เอา บรรยากาศก็ครึ้มเข้าแล้วเด้อพี่น้อง บ่หันแดดอย่างดี เอา จุ่มงามๆ พี่น้อง เอ้ย เก็บเห็ดก่อนค่อยขุดมัน งาม เอ้ย พี่น้อง เขาทาเด้อพี่น้อง ผึ้งขาลายมื้อนี้ มีแต่ดอกงามๆ อีกดอกหนึ่ง อุ้ย คือมีแต่ดอกงามๆ แต่บัดนี้ เสียแต่เหมิดเนาะ เออ บานสวยพี่น้องตัวนี้ สวย โอ้ย เจ้าของสองอันหมดแต่นี้ เอาเต็มเลยเนาะ เฝ้ากันยาก ทั้งหอยทากทั้งกิ้งกือ มันแสบเพิ่นเลยเฝ้า แต่ดอกงามๆ เด้อพี่น้อง เออ แต่จุ่มงามๆ พี่น้อง อุ้ย บาดนี้ พี่น้อง ขาเป็นขา อุ้ย อย่างงามเลย หายก็ขาผู้เก็บ เอา เขาทาอยู่พี่น้องมื้อนี้ มันแม่นเบิดตัวนั้น โอ้ย ป๊าด พี่น้องเบิ่งแน่ นี่แต่จุ่มขึ้นใหม่ๆ งามๆ พี่น้อง แม่นเบิดเอาโลด สายฮอดพุ้น พุ้น พุ้น แถวกะตาตั้งพุ้น แม่นเบิดล่ะพี่น้อง พุ้น พุ้นยังไง เข้าไปพุ้นอีก เอา จุ่มงาม จุ่มพอดีค่ำเลยพี่น้องเบิ่งแน่ มันซ่อนเลยพี่น้อง เอา ดอกหนึ่ง โอ้ย ถืกใจแฮงมื้อนี้ เขาทาเนาะ ถืกใจคนเก็บ ถืกใจคนเบิ่งเด้อมื้อนี้พี่น้อง พี่น้องเอ้ย โอ้ย มีแต่เห็ด มีแต่ลูกมัน อุ้ย จุ่มขึ้นใหม่ๆ งามๆ เลย ใหม่ หนึ่ง บ่ได้พักได้ผ่อนดอก จุ่มงามๆ อุ้ย แสงก็อาจสิบ่ปานใดเด้อพี่น้อง ครึ้มเข้าอีกแล้ว นี่ก็แม่น โอ้ นั่นก็แม่น บ่เห็นบ่ บ่ โอ้ย สิเห็นบ่ เอาตัวนี้กัน เอา อย่างงาม ตัวนี้เป็นเงาเลยพี่น้อง ป๊าด งามคัก อุ้ย แพ็คสาม มันเป็นแพ็คคู่ พู้น เขาทาอยู่แนวนี่ นี่อีก เอา พออีกว่าทั้งนั้น เออ เอา จุ่มงาม พี่น้องเอ้ย อีกดอกหนึ่ง ป๊าด เอา ย่างบนนี่ดอนนี่ล่ะพี่น้อง พอเรื่อย บรรยากาศครึมๆ สายตาต้องสอกแสกแน่เด้อพี่น้อง ค่อยได้ค่อยหมาน สายตาขี้ดื้อแน่ได้ยายเกด กับเห็ดนี่เอาการอยู่เด้ มักส่อง มักส่องหลอดพุ่มหลอดหยังไปเนาะ พออีกบ่ พอแล้วเนาะ สอกแสกดีเนาะสายตา คนสายตาเอาการนี่เลย ดอกงามตัวละ โอ้ย ก็งามแล้วเนาะ เอา หลักๆ สิเป็นผึ้งคาลายเด้อพี่น้อง แม่แป๊บเดียวบาดนี้เครื่องตาแหละพี่น้อง นี่แต่ดอกงามๆ เนาะ แม่น เอา เขาท่า เขาท่า อุ้ย เห็ดโขกเป็นขาวๆ เลยพี่น้อง แต่แถบนี้เขาบ่กินกันพี่น้อง เห็ดโขก แม่นเบิดเลยพุ่น เอา เห็ดอื่นสิขึ้นนำเด้ ยายเกด เห็ดโขกเกิดหลายแฮง พุ่น เต็มห่มเลยพี่น้อง มีแต่เห็ดโขกดอกใหญ่ๆ พุ่น เป็นขาวๆ อยู่พุ่น พุ่น แม่นเบิดละพุ่น เอา เดี๋ยวพาพี่น้องย่างเบิ่ง เอา พี่ทั้งโพนพี่ก็แม่นเบิดพี่น้อง เป็นเห็ดโขก ดอกงามๆ พี่ บางท่านเพิ่นนิยมก็เอาไปนึ่งกินกับตำบักหุ่งแซ่บคือกันพี่น้อง แต่คนส่องปลากับยายเกดบ่ค่อยเก็บเห็ดโขก จุ่มงามแฮง อุ้ย ขา ดอกเป็นดอก อ่อนซ้อนเลย ขาเป็นขา พออีกบ่ยายเกด มันคือตาดีแท้ มันก็ยังว่าตาขี้ดื้อเนาะ โอ้โห ดอกยางงามพี่น้อง ยังว่า ควักเอาเลยแล้วพี่น้อง หลักๆ ก็สิเป็นผึ้งคาลายเนาะ เออ มันก็สิเป็นป่าเบญจพรรณล่ะพี่น้อง หลักๆ ก็สิเป็นต้นกอ มันเฒ่าตัวนี้ ที่เห็ดเกิดดีก็เป็นต้นกอล่ะพี่น้องนี่ ดอนนี่นาเห็ดปวก เห็ดปวกก็เกิดได้น้อยยายเกด โอ้ย แม่นเบิดที่ละนี่ เขาเคยมาเก็บอยู่ มีแต่จุ่มงามๆ พี่น้อง โอ้ย พี่น้องเอ้ย เห็ดมื้อนี้แหม บานมีหน่อยเนาะ เออ จุ่มงามๆ พี่น้อง อุ้ย ขา มาอันตันเลย ตุปุอยู่ เออ เอ้า อุ้ย จุ่ม เห็ดเขาทาแฮงพี่น้อง เขาทาแฮง เห็ดดอก ดอกเห็ดมื้อนี้ มีแต่ตุปุติปิเลย เกิดหกปานนั้นยังเห็นอยู่เนาะ ว้าย อ๋อ เป็นดอกบานพี่น้อง กล้องเข้าไปนำบ่ได้ อย่างงาม ก็ตาขี้ดื้อยังวะ ตาสอกแสกเนาะ ตาสอกแสก หาอยู่หากิน ตาหาอยู่หากินอีหลี ปวกดอกเดียว มักดอกเห็ดปวกดอกเดียว ดอกงามอีหลี งาม แต่เสียอย่างเดียวเกิดบ่เป็นหมู่พี่น้อง เห็ดปวกตัวนี้ เทื่อละสี่ดอกก็ยังไข่ได้เนาะ สูงสุดก็อยู่สามดอก สองดอก หลักๆ ก็ดอกเดียวละหลาย ตัวนี้ผึ้งน้ำอ้อยพี่น้อง มีดอกเดียว อุ้ย หน้ามันออกหลายเด้ ตัวนี้ผึ้งขี้มิ้น ตั้งใจมาสองแผนจังได๋ข้อยไปหมานแต่แผนแรก เนาะ โอ้ย มาตั้งใจหาเห็ดผัดบ่ปานใดเนาะ เออ มื้อนี้มาสองแผนหมานเห็ดพี่น้อง แดงซ้ำพี่น้องตัวนี้ โอ้ นั่นเนาะ สายตายังวะ ในเงากอ เป็นเห็ดผึ้งขาลายพี่น้อง จุ่มงามแฮง จุ่มงาม ๆ เก็บเห็ดหลังซ้ำอยู่พุ่น สายตาแนมมาพี่ แนมหลอดมาเห็นเลยเนาะ เออ อุ้ย มางามแท้ ได้จักตาเด้เนาะ ซ้ำพี่น้อง ผึ้งน้ำอ้อยพี่น้อง ดอกงามแฮง บ่แม่นหน้ามันเลยเกิดหม่องละดอกเนาะ แม่นมันเลยงาม มันคืองามแท้เนาะ โอ้ย ยังวะ ขาเป็นขาเบิ่งติละพุ่น อุ้ย เห็ดห่มนี่ดอกงามอีหลี พี่น้อง อุปุ ปกติบ่ค่อยมาดอนทางนี้พี่น้อง แม่น โอ้ย พุ่นเป็นหมู่เลยเนาะ เอ้า อยู่นี่เป็นยุมเลยพี่น้อง เป็นหมู่เลย บานยังใส่ได้อยู่ บานก็โอเคอยู่ นี่ จุ่มก็มี โอ้ยเนาะ พี่น้องเอ้ย เห็ดอุปุอยู่ขาเพิ่น ขาอวบดีแฮง คมสะแบงเนาะ แม่น ดอกหนึ่ง เอา เห็ดมื้อนี้คือมีแต่งามๆ เนาะ แต่พ่อใหญ่เหลี่ยม มื้อสิหมาน โอ้ พอเรื่อยพี่น้อง ดอกก็งามนำ กินขาบ่ แม่น โอ้ โอ้ นั่นเด้ โลดลงพร้อม ไปถากหน่อย กินดีคักพี่น้อง กับเห็ดนี่ ดอกนี่ก็โดนกินไปแล้ว แทะไปแล้ว บายแฮงบ่ได้มันสิหัก ดอกหนึ่ง คันว่าตาบ่ดีก็ยังเห็นอยู่เนาะ เห็นอยู่ บานมันสิเห็น หมานบ่ล่ะยายเกด โอ้ย เก็บบ่เซา เต็มตาละเนาะ อุ้ย อย่างงามตัวนั้น โอ้ย เอาเบิ่งแน่พี่น้อง เกือบ เก็บแป๊บเดียวเด้อพี่น้อง ดอนเดียว เกือบเต็มตา กายเคิ่งล่ะ หลักๆ เป็นเผิ้งขาลายล่ะพี่น้อง จุ่มงามๆ อ่ะ ลุ้นนำกันยาวๆ เด้อพี่น้องมื้อนี้ สิมีการขุดมันนก มันน้ำ มันน้อยล่ะพี่น้องนำ พอได้ต้ม เอาแบบสวย ขา ขาเป็นขาเลยเนาะ อุ้ย อวบดีแฮง ดอกงามๆ พี่น้อง บานแต่งาม อุ้ย กำลังกบ อย่างงาม เขาทาอยู่ตัวละ เฮ้ย เผิ้งเบิ่งเลย ดอกนี้ก็งามนี่เก็บ โอ้ย งามเนาะ เปิดไปตองออก โอ้ ถืกใจเด้ อุ้ย งามตัวนั้น อุ้ย ขาพี่น้อง หลักๆ มันแต่เผิ้งขาลายเนาะ แม่น มันสิเต็มตาเลยเด้อพี่น้อง ไม่ คนไข้แน่เนาะ หลักๆ ก็เป็นเผิ้งขาลายแหละพี่น้อง จุ่มงามๆ ดอกงามๆ อย่างงามพี่น้อง เผิ้งน้ำอ้อย แดงซ้ำจุ่มหนึ่ง อุ้ย สิเริ่มออกใหม่ นี่จังใด พายุถอยนี่ล่ะมันสิขึ้น ตอนนี้มันติดพายุอยู่ มันตกสุกหลาย ดินมันซื่น แดงซ้ำอีกดอกหนึ่ง อุ้ย เริ่มออกบ่ พี่น้อง แสดงว่าเริ่มเด้นี่ นี่จุ่มขึ้นใหม่ สัญญาณเนาะ สัญญาณ ตลอด สัญญาณตลอด ดอกนี่ อุ้ย มึงแน่พี่น้อง ขากับดอก ขาใหญ่กว่าดอก แม่น สิได้ขุดมันบ่น้อมื้อนี้ ย่านอยู่ ย่านบ่ได้ขุด สิขุดมันพอแต่เห็ดพี่น้องเอ้ย จุ่มหนึ่ง อุ้ย พี่น้อง ออกใหม่ ออกใหม่ อีกสองดอกงามๆ พี่น้อง สิได้ขุดมันบ่ยายเกดมื้อนี้ ได้ขุดอยู่ สิขุดจะดอก พอไปต้ม พอได้ต้ม ซ้ำอีกดอกหนึ่ง อุ้ย มีแต่ดอกงามๆ แต่หลังซ้ำก็ได้ หมานเนาะมื้อนี้ หมาน หมานเร็วกว่าเมื่อวาน เฮาสร้างพอแต่ดอกงามๆ แต่มื้อนี้ ดอกบานดอกเฒ่าแทบบ่มีเลยเด้อพี่น้อง แม่น ให้ได้ทำงานเด้อเสียมมื้อนี้ เอาอุปกรณ์ขุดมันมานำพี่น้อง มันเลยหมาน มันเลยหมาน เผิ้งขมิ้นดอกงามๆ บาดนี้ อุ้ย เกิดเบิดทุกเห็ดเนาะ แผนใหม่แล้วเด้อพี่น้องบาดนี้ พ้อเหง้ามันบ่บาดนี้ เอาลุยมันต่อพี่น้อง ขุดกันจะตบ ส่วนมือขุดมันประจำกับมาคือกันเด้อพี่น้องมื้อนี้ น้องนุ่งเพิ่นขุดเก่งได้หลายล่ะ ส่วนยายเกดสิเก่งเห็ด เอ้า คือหมานแท้ ว่าส่ำนี้ล่ะพอดีต้มแซ่บ เนาะ เป็นมันนกมันน้อยมันเทียนนี่ล่ะพี่น้อง คันรุ่นนี้ขุดได้อยู่ ยายเกดบ่สับ บ่สับเนาะรุ่นนี้ ว่า มันก็ตามเครือมันล่ะพี่น้อง เครือน้อย หัวก็สั้น นี่ลักษณะของใบมัน มันนกมันเทียน อ่ะ รุ่นเหง้าใหม่พี่น้อง อ่ะ ทีมนี้เก่งเรื่องขุดมันเด้อพี่น้อง ทีมนี้ หมานมันเด้อพี่น้อง หมานมันบ่มื้อนี้ โหดใส่จับๆ เลยมือขุดมัน โอ้ หมานตัวละ ยายเกดหมานเห็ดสิเต็มตาล่ะ สู้เพิ่นบ่ได้พี่น้องมื้อนี้ เอาไป เอาไปละมือตึ๊บเลย ไอ้ป๊อปมันขุดเก่งเด้อพี่น้อง เบิ่งหัวมัน เป็นมันเทียนมันนกล่ะพี่น้อง อุ้ย อย่างงามเลย อ่ะ ตามยายเกดก่อน เครือใหญ่เด้อ เครือนี่ ยายเกด เบิ่งมันลงใส โอ้ เทียน ลักษณะการหาขุดมันนกก็ประมาณนี้ล่ะพี่น้อง แนม แนมหาเครือ แนมหาเครือสูงๆ ก่อนนี่ นี่ลักษณะของเครือพี่น้อง เครือมันนกมันเทียน ตามเหง้าลงไปบัดนี้ เห็นแล้วบ่ โอ้ นั่นเห็นแล้ว เครือลงมานี่พี่น้องนี่ เดี๋ยวคนส่องปลาลุยเองบัดนี้ รุ่นนำพ่อใหญ่เหลี่ยมสักขุดมันนกพี่น้องบัดนี้ มันนกมันเทียน ให้ยายเกดรอหาเครือไว้ให้ ลักษณะการขุดก็ขุดเบียดลงไปพี่น้อง เบียดหัวมันลงไป โอ้ ข้ายุนเป็นดินทรายยายเกด อ๋อ สิหมานบ่น้อพี่น้อง มาคือเลิกแท้ พูน นี่คาดว่าเป็นหัวมัน มันก็เป็นนำคนหมานนำได้ยายเกดเอ้ย พวกเขามันบ่หมานขุดมันบ่จัก อ้าว นี่พี่น้อง เลิกแต่ว่าหัวบ่ใหญ่ ลักษณะขุดมันนกก็ประมาณนี้ล่ะพี่น้อง ก็พยายามขุดเอาแต่หัว ส่วนเครือมันก็ให้คงไว้พี่น้อง อย่าไปสับ บ่งั้นก็สูญพันธุ์ หลังจากเอาหัวมันขึ้นมาแล้วก็ทำการกลบถม ปีหน้าก็กงอกใหม่พี่น้อง เพราะเครือมันเฮาบ่ได้สับ บ่ได้ตัด ยังคือเก่า เอากลบก่อนพี่น้องบาดนี้ พ้อมันแต่เห็ดนี่ล่ะพี่น้องวันนี้ เต็มตายายเกดละตอนนี้ รอหาเครือมันพ้อแต่เห็ดเนาะ แม่น มื้ออื่นรอหาเครือมันอีกบ่เหรอ เบิ่งแน่พี่น้อง เต็มตาเป็นที่เรียบร้อยพี่น้อง เป็นเห็ดผึ้งขาลายล่ะพี่น้อง หลักๆ อย่างงามเลยพุ้น เอา ถือว่าเต็มตาแล้วพี่น้อง แต่ก็ใส่ได้อีกอยู่บ่หลาย ส่วนมันบ่ทันได้เนาะ ได้หัวเดียว มันพ้อแต่เห็ด พ้อเห็ดก็เก็บเห็ดไปก่อนล่ะพี่น้อง แต่เห็ดพี่น้อง ผึ้งขาววันนี้ อุ้ย มันในจีมัน จีหน่อยเนาะ อู้ เสื้อหน่อยเต็มเลย เอา ส่วนเพิ่นนี่สิได้ทำงานบ่ปานใดเด้อพี่น้องมื้อนี้ อุปกรณ์ชนิดนี้ ส่วนน้องนุ่งที่มานำเพิ่นขุดมันเก่งอยู่พี่น้อง ได้หลายแล้ว ขาวอีก เฮ็ดจั่งใด๋ข่อยมีแต่จูมเนาะ มีแต่จูมงามๆ มื้อนี้ แทบบ่พ้อหว่านเลย อ้าว พี่น้อง วางแผนไว้สองแผน แต่ว่าย่างไปไสไปตำแต่เห็ดพี่น้องเอ้ย มันก็เลยได้ขุดนิดๆ หน่อยๆ ก็คือสิแม่นสรุปคลิปให้พี่น้องเบิ่งยอดเห็ดล่ะพี่น้อง ถ้าขยันหลังจากนี้ก็สิขุดมันต่อ ถ้าบ่ขยันก็สิแม่นกลับบ้านเนาะยายเกด เอา ยอดเห็ดที่ได้สิมันอลังการอยู่พี่น้อง ตั้งใจสิมาขุดมันเทียนมันนก มาตำเอาแต่เห็ดพี่น้อง เป็นจูมงามๆ คันบ่เก็บบ่ได้บาปเด้นี่ บาปอีหลี ว่าสิปาเห็ดไปขุดมันก็ปาไปบ่ได้พี่น้อง ใจรักไอ้เห็ดหลาย ยามพ้อก็เอาตัวน้อยยายเกด ว้าย เอาแล้วเนาะ บางเทื่อรอหาจนเมื่อยก็บ่พ้อเด้อพี่น้อง ในที่สุดก็มันเห็ดพี่น้องมื้อนี้ เป็นเห็ดผึ้งขาลายดอกงามๆ จูมงามๆ ล่ะพี่น้อง กลับบ้านบ่บัดนี้ กลับบ้านแล้ว สภาพ บ่ขุดตัวมัน เอ้ย บ่ว่า ส่วนน้องนุ่งที่ร่วมเดินทางหมานอยู่เด้อพี่น้อง มันปอบขุดเก่ง มันได้หลายอยู่ ยายเกดหาเห็ดเก่ง เออ ยายเกดสิเก่งเรื่องหาเห็ด ขุดมันนี่ก็เก่งบางเทื่ออยู่ โดยเฉพาะมันเพิ่ม เออ มันเพิ่มนี่ได้ เออ ส่วนน้องนุ่งเพิ่นไอ้ป๊อป ตอนนี้ก็หมานอยู่พี่น้อง มันนกมันเทียนได้หลายอยู่ น้องสิบ่ได้หาเห็ด ขุดมันอย่างเดียว ยายเกดนี่ เข้าแต่ฮ่มเห็ดก็พ้อแต่เห็ด เอากลับบ้านก่อนพี่น้องบาดนี้ ชื่นชอบวิดีโอจั่งใดซอยเด้อพี่น้อง ซอยกดไลค์กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องปลา คนส่องปลา ขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม คอยรอลุ้นนำกันใหม่พี่น้อง สำหรับการมาขุดมันนกมันเทียนมื้อนี้ก็หมานเห็ดพี่น้อง ก็สิบ่ได้ขุดดอกพี่น้องมันบัดนี้ สิได้กลับบ้าน เอายายเกด สวัสดีค่ะ ขุดหัวเดียว ได้หัวเดียว นั่งบ่ได้ นั่งบ่ได้เนาะ บ่ถนัด หมานเห็ดก็โอเคแล้วล่ะ เอากลับบ้านก่อนพี่น้องบัดนี้ คอยรอลุ้นใหม่ว่าสิได้ขุดมันหรือบ่ ถ้าเห็ดเกิดก็คือสิแม่นเก็บเห็ดเรื่อยๆ ล่ะพี่น้อง ก็สิมีการเอากอย เป็นวิถีบ้านๆ ล่ะพี่น้อง เป็นฤดูกาลของกอยของมัน มันนกมันเทียน กอย หน้าเทศกาลไอ้ข้าวประดับดิน ช่วงนี้ก็สิเป็นวิถีประมาณนี้ล่ะพี่น้อง เอากลับบ้านก่อนพี่น้องบัดนี้ พ้อกันใหม่คลิปใหม่มื้อใหม่พุ้นล่ะ สวัสดีครับ